บ่าเอาหนึ่งเลยประกาศมันโตการจำนาการในเด็กวิธีสามนาการวันหนึ่งรอวิธีการจุนเตอร์กรมวิธีการไปกระไดลูกนุ่นชี้เอาหนึ่งเลยส่งชมเรียบจุนดำนังดอกพิกีบานชีเดบธาอากาปีสัปดาห์มุนเอาหนึ่งเลยบานตะตัวในสำนักส้มระบบสหปริญญาไอกระซาอีใบรอยดอกผมบุญสลักผมเปิลคือสำนักส้มเอาหนึ่งเลยสับในสะสีทำไมไอ้องค์จำเริญมีบ่มนองสดับในสารนาระบบพิกีหรือสำนาสมนี่ในทั้งนี้ในจงมองรัสเซียในการจำนาการไปพิจารณาพยืงดังไปองค์จำเริญในมีมูลฐานพิจารณาสำราญหรือสำนาสมระบบสาปริญญานี่ไอ้บานชับตามแต่อาจจะพูดถึงบานประตูปีสดับสารนาพิกีเปียปอนสมชีริมปัจจุบันนี้สำหรับปฏิบัติการจุนตือไม่จะมีไปเจอกบเป้สมจริงขอบคุณมิสเตอร์สมอกคุณลูกประเทศลูกสะใสขยมเมียนสมโนบันไทยมวยเตี้ยอัมปีไอกระซาได้เยอะบานเพื่อซากันหล่อเมาคือไอกระซาเออใบเลยสายสับกับใบให้ขยมจังไปเพื่อสามปีประโยคดอดได้ในยีธาปันตายแบบโกนุเบมันได้ขยมเคยท่าสะใสกอดกระปงยืดตัวซ้ำโดยเฉพาะขยมสมภาบันไดสันYes, Mr. Witness. Look, sir, say, can you just ask look, pin that the look, the joke, the dialogue, the joke, the chap, the tap, the tie, but go no. Can you just ask June, look, set up on pick up, but pray, keep it, sir, on later, but can you just come in? But tie, but go no, but my dad, be my dad, dearยังสนาเยอะมากสะสูให้บรรทบปีสะสูเรื่องเอาให้บอสมาเจ้าต่างอ๋อโดยฉะนั้นขยำจังสูโลกธาขมิ้นแดกีมันอายบมใบปีมาได้หรือก็เบะมันดักปีมาได้ตาเวียนเมียนในธาขมิ้นต่างนู้นคือสมได้ตัวเลือกตีรุ่ยเทิดกาโต้เต้รุ่มมือก็ยังนะปัญหาขมิ้นดาลปราศน์เป็นนิมนต์แมนเตียรุติริกาเต้ขมิ้นทมทมให้กาปอนต้กาปฏิเตียกอขยมมันบานเคยได้มันบานเคยขมิ้นบานเคยมาได้เต้คือขยมตัดตัวตายริกาไอ้สนาอยู่บอลยอสิกได้ริกาเนต้าจุ่มเรียบถนัดเลือดแต่ปนนอถนัดเลือดสำไรอย่างไรขยมเสเสตานถนัดเลือดสำไรI understand ขยมยุลลูกสะใสปนแต่ขยมจังในเยี่ยมปีเปียโกนได้แบมันได้แต่โกนได้แบมันได้นั่งสำได้โกนง่ายหรือมวยก็ขมิ้นต่อยต่อยได้ในกระองกาเมืองไทยปีมาได้ลูกตามวยหนักได้ปีนี้มันแมนโกนง่ายนับเบาเท่คือขมิ้นได้เจ๊ดาวเจ๊นี่ยี่ไอ้ห้อยตามขยมยุลหายการปฏิเตียกขยมเหมือนบานเคยได้ตามตะตัวตามเรกาปัญตายกำนัตราฮะโดยเจียบังฮายเพียบขอกขณีระเวียงขมิ้นทมทมได้เก็บจูนแต่กองจะลัดโดยตาเฮย
ហើយមកក្រុមទៀតគឺក្មេងទុយទុយដែលមិនដែលបំបាយពីម្ដាយមិនបានដូច្នេះខ្ញុំចង់សួរថាតើតើមានន័យយ៉ាងម៉េចដែរនៅពេលដែលគេថាកូនដែលបេះមិនដាច់ពីម្ដាយនោះតើសំដៅទៅលើក្មេងបែបណាដែរអ្នកមនុស្សនៅកងចល័តគឺយុវជនយុវនារីហើយមានកុមារមួយផ្នែកទៀតកុមារនោះវាអាយុ10ឆ្នាំ2ទៅ10ឆ្នាំអីហើយទារកទារកដែលបេះមិនដាច់ពីម្ដាយណែនៃនេះខ្ញុំបញ្ជាក់ឲ្យបញ្ជាក់ទៀតរឿងហ្នឹងគឺលោកស្ដាប់មិនបានគឺថាមានន័យថាមិនមែនទារកបេះមិនដាច់ពីម្ដាយទេក៏ប៉ុន្តែជាកុមារតូចតូចដែលចេះដើរចេះនិយាយអីហើយតែការពិតទៅទៀតក៏ខ្ញុំមិនបានឃើញជាក់ស្ដែងដែរខ្ញុំទទួលរាយការណ៍ហើយខ្ញុំយកសេចក្តីរាយការណ៍នេះទៅជូនតរនតរនសម្រេចយ៉ាងម៉េចខ្ញុំធ្វើតាមនឹងThank you, Mr. Whitman. Som akon lok sa sai. Lok prathean khnyom min samnao muay hai samnao nu tae teung tanang aekasa nih dae. Doi da jeung tngok khnea ban dang ruoch ta hai tha keu jeung min pevelia tech tuoch. Da tha jeung phiek chran jeung mon min aekasa chbab daem dae neu min da loy. Dochneh jeung min ta aekasa tho chamlong.យើងបានធ្វើការកាត់តបិទចុះបិទឡើងបានន័យថាយើងរៀបចំឯកសារនេះដើម្បីបង្ហាញឲ្យបានច្បាស់ថាតើឯកសារច្បាប់ដើមហ្នឹងវាមើលទៅវាមានលក្ខណៈបែបណាខ្ញុំគិតថាទាំងអស់នេះគឺផ្អែកទៅលើឯកសារជាភាសាខ្មែរហើយវាជាកំណត់ត្រាតូចៗហើយសាស្ត្រសិលនេះបានឃើញហើយគឺថាយើងភ្ជាប់ទៅនឹងឯកសារនេះខ្ញុំគិតថាចំពោះការណែនាំរបស់អង្គជំនុំជម្រះគឺខ្ញុំបានធ្វើដូចតទៅនេះខ្ញុំសូមបង្ហាញនេះគឺជាសិភៅកំណត់ត្រាហើយប្រហែលជាកំណត់ត្រារបស់គាត់ហ្នឹងគឺត្រូវបានភ្ជាប់ដូចដែលខ្ញុំបានរៀបចំនេះហើយខ្ញុំចង់សួរសាក់សីអំពីបញ្ហាតើតើអ្វីដែលខ្ញុំបានធ្វើបង្ហាញហ្នឹងគឺវាប្រហែលឬក៏ដូចទៅនឹងកំណត់ត្រាដែលគាត់បានធ្វើតើតើវាធ្វើដូចលក្ខណៈបែបនេះឬមួយក៏យ៉ាងដូចម្ដេចខ្ញុំគិតថានេះគឺដោយសារតែយើងមិនមានឯកសារច្បាប់ដើមយើងមិនអាចបង្ហាញអំពីឯកសារច្បាប់ដើមបាននោះសូមលោកប្រធានសម្រាប់May I ask a question? ខ្ញុំចង់សួរលោកបន្តិចថាតើវាតើលោកចង់សួរអំពីថាតើគេបិទឬក៏គេកັບជាប់ជាមួយគ្នាឬមួយក៏យ៉ាងម៉េចដែរមេធាវីខ្ញុំក៏ថាបាទគឺថាបែបនេះមែនព្រោះវាមានឯកសារជាច្រើនហើយខ្ញុំព្យាយាមបង្ហាញថាតើតាមពិតទៅអានេះគឺជាវិធីសាស្ត្រដែលគេធ្វើឬមួយក៏យ៉ាងដូចបដិដែរឧទាហរណ៍ដូចជាវាមានកំណត់ត្រាសរសេរដៃហើយបន្ទាប់មកគឺយកមកកັບយកមកបិទជាប់គ្នាខ្ញុំយល់បែបនេះចក្រមហេតុអ្វីក៏លោកមិនសួរសំណួរតែម្ដងទៅមេធាវីខ្ញុំគិតថាគ
ខ្ញុំអាចទទួលបានចម្លើយប្រសិនបើបង្ហាញឲ្យបានច្បាស់អំពីវិធីសាស្ត្រនៃការរៀបចំឯកសារនេះសូមអញ្ជើញអ្នកសាប្រញ្ញាអន្តរជាតិសហប្រញ្ញាលោកលោកស្រីចក្រមខ្ញុំគិតថាការបង្ហាញហ្នឹងគឺវាជាការម្យ៉ាងដែរព្រោះដើម្បីឲ្យភាគីដទៃបានឃើញលោកប្រធានខ្ញុំអាចនឹងទុកសំណួរហ្នឹងទៅក្រោយពេលជប់សម្រាប់បានដើម្បីយើងបង្ហាញនៅការច្នៃប្រឌិតរបស់ខ្ញុំទៅដល់ភាគីនានាហេតុផលដែលខ្ញុំសួរបែបនេះព្រោះវាមានលក្ខណៈមិនច្បាស់លាស់ថាតើឯកសារដែលយើងកំពុងតែអនុវត្តហ្នឹងវាមានលក្ខណៈយ៉ាងដូចម្ដេចព្រោះថាយើងមិនមានឯកសារច្បាប់ដើមខ្ញុំគិតថាយើងចាំបាច់ត្រូវកំណត់ឲ្យច្បាស់ថាតើកំណត់ត្រាតូចតូចដែលយើងមាននៅក្នុងឯកសារយើងហ្នឹងវាបានមកពីរបៀបណាហើយវាបង្កើតឡើងដោយរបៀបណាហើយខ្ញុំគិតថាសាក់សេក៏មានលទ្ធភាពអាចបង្ហាញក៏ដូចជាអាចជម្រាបប្រាប់ថាឋាននៅពេលហ្នឹងឯកសារដែលគេធ្វើហ្នឹងគេធ្វើដោយរបៀបណាថាគេកឹបឬក៏គេបិទកាវឬក៏គេប្រើប្រដាប់ខ្ទាស់យ៉ាងដូចបណ្ឌិតដូច្នេះវាអាចទៅថាកំណត់ត្រាតូចមួយនោះវាអត់មានអីពាក់ព័ន្ធជាមួយនឹងឯកសារសំខាន់ឬក៏ឯកសារបន្ទាប់នោះឡើយព្រះអញ្ញាខ្ញុំគិតថាអ្វីដែលព្រះអញ្ញានិយាយគឺវាសំហេតុផលប៉ុន្តែវាហាក់ដូចជាមិនមែនជាអ្វីដែលបង្កើតឡើងដោយសាក់សីគាត់អាចសួរថាតើគេភ្ជាប់ឯកសារគេបិទឯកសារដោយរបៀបណាគេកឹបយ៉ាងណាហើយគេមានលំដាប់លំដាយបែបណាគាត់អាចធ្វើអញ្ចឹងបានមិនចាំបាច់ត្រូវបង្ហាញរបៀបនេះទេមេធាវីខ្ញុំនឹងព្យាយាមសាកល្បងលោកសាក់សីខ្ញុំចង់សួរលោកអំពីកំណត់ត្រាទូចដែលយើងឃើញទាំងអស់គ្នានេះតើលោកចាំទេថាតើលោកភ្ជាប់កំណត់ត្រាឬក៏លិខិតទូចទូចរបស់លោកទៅនឹងឯកសារធំធំនឹងភ្ជាប់ដោយរបៀបណាតើលោកកឹបវាឬមួយក៏លោកប្រើប្រាស់ប្រដាប់ខ្ទាស់ឬមួយក៏លោកតើលោកចាំទេថាលោកភ្ជាប់កំណត់ត្រាទូចរបស់លោកនឹងទៅឯកសារដតេទៀតនឹងភ្ជាប់ដោយរបៀបណាបិទឬក៏កឹបឬក៏អីសហប្រញ្ញាខ្ញុំសុំទោសព្រោះថាការជំទាស់ខ្ញុំមិនច្បាស់លាស់ទេប៉ុន្តែខ្ញុំគិតថាសំណួរគឺមានន័យថាមេធាវីក៏សន្មតថាក្រដាស់កំណត់ត្រានឹងភ្ជាប់រួចទៅហើយទៅនឹងឯកសារដើមប៉ុន្តែអ្វីដែលមេធាវីបានលើកឡើងកន្លងមកនេះគឺនៅទំព័រ2បន្ទាប់ទៀតគឺវាបាននិយាយថាពីរបាយការណ៍ពីមូលដ្ឋាននៅកំពង់ធំហើយផ្ញើទៅគណៈស្រុកនេះគឺជាកំណត់ត្រាថតចម្លងនៃរបាយការណ៍ពីមូលដ្ឋានហើយផ្ញើជូនហើយដោយក្តីគោរពជូនសមាមិត្តអរ៉ាប់សូមជូនជ្រាបដូចនេះខ្ញុំមិនចង់បង្ហាញអ្វីប្រាប់សាក់សេនោះឡើយប៉ុន្តែនេះគឺជាលទ្ធភាពមួយដែលថាឯកសារទាំងអស់នេះត្រូវបានសាក់សេបញ្ជូនឬមួយក៏យ៉ាងដូចមិនដូចដូច្នេះខ្ញុំគ្រាន់តែចង់បានមេធាវីខ្ញុំយល់ស្របទាំងស្រុងជាមួយខាងព្រះអញ្ញាព្រោះថាយើងអត់ដឹងអ្វីដែលយើងដឹងគឺដោយតែខ្ញុំបានបញ្ជាក់ច្រើនដងហើយថាយើងមិនមានឯកសារច្បាប់ដើមហើយយើងដឹងថាឯកសារនេះត្រូវបានប្រើប្រាស់យ៉ាងច្រើននៅក្រោយឆ្នាំ79ដូច្នេះបើសិនបើលិខិតទូចមួយនេះត្រូវបានភ្ជាប់ទៅនឹងឯកសារធំនោះយើងត្រូវកំណត់ឲ្យបានច្បាស់ព្រោះថានៅពេលចុងក្រោយគឺយើងនិយាយអំពីការបង្គាប់ឲ្យសម្លាប់មនុស្សដូច្នេះខ្ញុំចង់សាកសួរសំណួរ
นี่ตัวสัตว์ใส่ลูกสัตว์ใส่แต่ลูกจำบานเดอร์เต้ในขนมกาดในเจลเหมือนเนี่ยคือลูกจวบกำนัตราตุยดับบลูกแต่นั่งเอกสารขังกราวนั่งแต่ลูกจวบได้หรือเปล่านะขยมจำอัดบานว่าขยมหมอกเคยเอกสารโต้จะเสบูนประตอดไอ้จังคือเราเลือกกระดาษนั่งหมอโดยฉะนั้นขยมจำมันบานDo you remember? ตาลูกจำทาลูกทลวบปลาเนยกำนัตราโตโตหรือก็ลาระเบียบเจียลิขัดโตโตจวบจมูกดังสุไอกระซาทมทมหรือก็กระดาษทมทมแต่เยี่ยมปีขมัยนังได้เต้ตาลูกจำตาลูกทลวบมีนทเวนจังเลยขยมอดเมียนจำเด้คือขยมเนี่ยจะเซ่ใครๆชั้นไหนมันดังเจี๊ยบจอดเบียบนาขยมมันจำเคยไอ้กระซาตะอ้อนนี่คือสัตว์ไอ้กระซาทอดจำลองอดเมียนฉบับดำเด้ I would like to อะไรนี่ขยมจังอ่านไอ้ลูกสนับในเคลียมวยในกำในสะใสสตรีมันเนี่ยในยมันเปียสากันลองมากให้ขยมจังลูกปีนดมือแต่เลยสมนูปีโดยดับปีคือไอ้กระสะใบดับบมบุญสละดับปีจัดใบจัดปีคือไอ้คือสมนูปีโดยดับปีขยมสมดอกสลองนเปดฉลบจับขลวนมนุษย์หายตาลูกสลายสะเซสมบัติฉลายตอบเตออันวิ่งดาริเตฉลายขยมมันสะเซเตออันเตคือขยมสะเซเตอเลขาสลบแต่มดองปลุกนเปนุเมียนดิขัดคลาคลายคลายดิฉันนะขยมกรมีการบารมีปีขลวนไอพองได้นขนงสมบัตินุขยมสะเซธาอะไรจับมนุษย์บานหายตามกาสนาลูกสะเซสัตย์สตรีมันเนี่ยนี่คือเชี่ยกรรมอภิบาลแต่ทัดขนมถนัดกรรมรัศมาลูกได้ให้ก่อนยีธาวิมีนลิขิตคลาคลายคลายตาลูกอยู่ยังไม่ได้จงปูกาแต่ก่อนยีธาวิมีนลิขิตคลาคลายคลายเนาะขยมส้มเลือกมังหานี่ไอ้กระซาเลยใบมาพยปรำเปิลแปดปรำสาเซจุนหมอกบ้องสมะมัดอันเชียปีเนี่ยนี่คือรถตะยวนเจียบวยปุ๊อาปีทั้งไงมุนจอดทั้งไงปรำเปิลขายใบสาเซชั่วขังกรอมคือสารโดยฉะนั้นหลีกคัดนี่เจียหลีกคัดคลายคลายขนมสมัยนักเวียนลุมบ่ายจังมีลิขิตคลายคลายจังตาอ้อยขยมดาสราอย่างไรขยมฉลาดจังฉลาดทานลิขิตนี้มันแม่เจียสอนบอกขยมเต้ขยมสกอลสอนขยมฉบับหล่อจังโดยสตรีโดยสตรีมันเนี่ยได้ฉลาดท้าวิมีนลิขิตคลายคลายจังดอลจังบางขยมเกิดเคยดอลกาบัญชีรบตะรอนตอนหัดไม่ก็กอดบานเชียบันเชียขยมหมดแต่เต้หายกอดอัดจบหัดทะเลค้าคือกอดเตรียมมันดังจะยุติศาสกอดอย่างไม่ขนมสเพียกาเปลน้องประหารเชียกอดกัดดอลไงดังแดดอันจังทะเลกำหอทั้งมาลือแต่ขยมมาปีไอกระซานขยมเสกขยมจบหัดทะเลค้าโดยฉะนั้นสมใดแต่ร้อนได้บันเชียขยมทัวตามเวียบัดแต่ขนมขจรทักI understand, Mr. Kim Jol looks at say, that looks at say at Punjol Bante, had away. I guess I by the pain, pearl, pad, paramchi, I guess I climb, climb.
าลูกมีนมูลฐานอวัยหรือก็มีนหัดพาลอวัยได้ลูกอาจบัญเจธาไอกระซาได้สาวปีสมัยขมายกระหอบนี่คือจะไอกระซาคลายคลายตัวเองตาลูกมีนพอตางมีนมูลฐานได้ดีขยมมีนพอตางตรังอสรนี่มันแม่นที่อสรบอกขยมได้สะเสดอยใดขยมมันแม่นที่But how? Pantai Taluk Ay Bang Hai Ban Day Labib Na Da Tha Nichi Ay Kasa Da Sam Thuwe Lang Klang Klai Tang Pi Samai Khmai Khom Khyum Kư Khyum Kupung Tesna Ay Luk Suwe Ka Sanamat Thu Ka Saman Tha Tha Ay Kasa Na Man Man Klang Klai Tang Pi Man Man Klang Klai Krau Yi Chanam Chasa Bambuun Thi Ruh ปัญหาฉน้ำขยมขยมมันโยได้มันดังเจียคลายคลายนะเป็นนะแต่แต่ขยมมันโยปีฉน้ำเต้ปีเปรย์เวียเต้ so you ดิฉันเลือกในเรศาจำลายระบบโลกประทาเวียมันโดยเจียไอกระซาสเสดใดมันเป็นเจียฮัตเลคาประสาจังให้ตบลูกทาวิเจไอกระซาคลายคลายจังเมนเต้บ้านจังเมนผัวมันแมนอ่ะซอขยมได้สเสดใดอ่ะมันแมนอ่ะซอขยม How about จ้าลูกไอ้กระซาจะไอ้กระซาใบเลือมาเพย์บุญมาเพย์ใบได้เขยิมกระทาเจียสักขยกรรมเปะปอนทางนั้นไอ้กระซานิพองได้ให้เจียไอ้กระซาได้เหมือนแมนเจียลิขิตเสด็จได้ระบบโลกคือขมายมิลิโซนโซนโซนจัดสับปมบุญมวยมาเพย์ใบโลกสะใสเขยิมจังไอ้ลูกปินัดแต่เลยไอ้กระซาใบเลือมาเพย์บุญมาเพย์ใบហើយខ្ញុំចង់ឲ្យលោកប្រាប់ថាតើឯកសារនឹងជាហត្ថមានហត្ថលេខានឹងជារបស់លោកឬក៏អត់ហើយតើវាជាឯកសារពិតប្រាកដឬក៏ឯកសារคล้ายៗសូមលោកពិនិត្យមើលឯកសារអឺ3 24 23នេះមិនមែនជាអសររបស់ខ្ញុំទេបាទ in relation to the previous doc ចាចំពោះឯកសារកន្លងមកនេះឯកសារមុននេះចឹងលោកនៅប្រកាសណាស់ថាវាជាឯកសារคล้ายๆហើយឯកសារនេះក៏ជាឯកសារคล้ายๆដែរអញ្ចឹងហេតុអីលោកមានមូលហេតុអ្វីទេដើម្បីបញ្ជាក់ខ្ញុំមានមូលហេតុតែមួយគត់គឺអក្សរនេះមិនមែនអក្សរសរសេរដៃដោយខ្ញុំI would like you, Mr. Look, say, I learn it. I'm trying to look. By the way, my paper is not going to be able to look at the same time. I'm going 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 to look at the same time.ជើញសាប្រញ្ញារងជាតិចាគណៈប្រធានយងទៅលើឯកសារ E324/44 ដែរមេធាវីការពារទើបតែលើកមក
ตามได้ขยมกดสมควรโดยกำหนดให้ตัวระบบขยมคือสะใสบานในใจท่าไอกระสานนี้มันอาจอ่านบานเหมือนกดทางเหมือนจิตหัตถเลขาระบบกดเองจังประชาชนบาร์เมทีวีมีนจำลองระบบสะใสได้ช้อยส้มเอาเลยไอกระสานให้นางเลี้ยงแบบบานฉบับหล่อสมกุลอุปเทนมันจะปัญหาเต้ลูกใส่ขยมนึงมันต่อแต่อากาศมือเซนเตียนปรุธาขยมป้ายทะเลจะกระไดเปลี่ยนในประเทศจะรักโดยฉะนั้นยังมันจะบ้าต่างออกเหนืออะไรนึกขยมจังอันลูกปีนดมือทะเลอากาศมือเตียนใบเลยสายมวยมาพีปีไอ้ขยมจังสู้สำนวนได้จำพวกโลกสมโลกเป็นเด็กเปอร์ไอกระสาใบเลือสายมวยมาเพย์ปีลูกเทียนบัญชีทรัพย์ในยารงชีสสมทบลูกเทียนโดยซาได้ไม่จะวิบานยงแต่เลือไอกระซาตั้งมูลให้ประชาชนมาเมียนเล็กยงเอียอันจะบาร์ล้อสมัยไม่จะวิปรอจุนพี่ผู้ไอกระซานี่มีเมียนชาวตุ่มปัวตาตุ่มปัวมุ้ยหน้าได้ไม่จะวิยงเนี่ยยงตัดดอนบ่โอ้คุณว่าสมริญญาสมมีวิวจักรเปย์อ่านไปเจอไอกระซ่านเลยเอวอันชีใบพิษาพ่องดำใบงีนงกาพิกีตามดานปินดมือไอกระซ่าจำนวนได้ลูกยงบอกตัวเองดาวสะใสนี่รวมเตียงสะใสพ่องนั่งมีวิปรักษากอดอาจุยจุ่มเฉลยดาวกิจการนี่บานฉับหรอฮะ of course Mr. President บาดลูกประเทศขมายเมนเล็กเอันโซนโซนปีปรมปีมวยโซนปมใบปรมปีอังเล่เมนเล็กโซนโซนปมปีปรมปีปมบุญปีปรามปรามลาโฮดาปรามปรมปีให้ขยมสมภัยเตอร์ได้สักขยมเหมือนเมนเออันจีพิซาบารังเต Mr. President, it seems that after...ลูกประเทศขยมกระทาเมเทียวีประจำการโดยจิมันเมียนไอกระซานิเตโดยชนะขยมโซมานญาตปกุลไอกระซานิจูนเตเมเทวีประจำการคือไอกระซาเมเทวีปรักษานิคือขยมโซมานญาตปกุลไอกระซาจูนเตเมเทวีปรักษาดับใบปดาจูนสะใสละไม่อนญาต
Mr. Duty Counsel, I believe it's... Look, Metavi Praksa, Kuy Khyom Kitha Aksa, Milay Son, Son, Mopay Prampi, Dab, Patsa Prampi. So, Mr. Witness, I believe that yesterday you said... This is Lok Sak Sai Pim Sa Min Lok Njai Tha Asor Ni Man Men Chia Asor Sa Sai Dai Dai Lok Te Ta Lok Nore Sa A Chum Lai Ni Da Dai Chum Ho Ni Da Dai Chum Khơi Nhi Sa Pri Nhan Tra Chit Lok Lang Cho Hoi Chum Chơi Nhi Sa Pri Nhan Tra Chit I was going to say that I... Khyom Kui Tha เป็นขยมนักตดอลเจ้ากรมละเวงก็โดยเจ้ากรมตีได้บอกกับออยเมตบีดำลงระบาดเป็นดีสูนู่ขยมสนาสมออยกรมระบอกขยมปกมูลไอกระซาแตงอ้อดำไปฝั่งหางตดอลสะใสเด็กคือไอกระซาได้แปะปอนจำลายสะใสโดยเช่นเนี่ยขยมสมรีบจอมปัญหาในลางเวงไอเพียงหลังทายยังเป็นสิ่งใดเปลี่ยนครบระบายการต่างหรือก็อัตเต I'll move on to the next document ฉันขยมสมโจลเต้าประเทศอวบมุสเซนที่ดับใบอ้อยบานเลือนบันเต็งไอขยมโลกเจ้าคนนั้นแบบนี้ขยมเคยจะเกิดไอ้ใจใบเลปีบุญปีบุญได้บานบางไฮกาลปีมาซาลมิงขยมมือเต้าเคยโดยเฉพาะมันมีการงูกระบาดปัตตานีโลกซัสไซสมอยมือไอกระสาเออใบเลอแบบปีบุญปีบุญเอเอ็นขมายโซนโซนปีปรำปีโซนปรำปีปรำปรำปีดอลปรำปรำใบหนึ่งหดดอลปรำมวยมวย je ne pense pas voir ขยมโดยเฉพาะมันจำนะขยมมันปลาไอกระสาในเต้โลกเมื่อวีกบเปขยมกระทาขยมหมดบานปลาเต้ไอ้กิสามวยนี่บางจังเต้โลกเจ้ากรมขยมสมปตอปีสมราสมปลาปีนัดเมื่อไอ้กิสานี่ลังกับไฮจีปัญหาในสักกรมขยมปีนัดมันบานแค่นี้ตำนานสัพริญญาสัพริญญาอันเชิดขยมบานปลาปลาไอ้กิสานี่ว่าแล้วโลกสัพริญญาบานฉลายหายถ้ากอดบานปลาไอ้กิสานี่โลกสะใสตาลิจีอาซอได้เราบอกโลกหนึ่งจีฮัตเลคาเราบอกโลกเราอัดเด้หายบอสันจีอัดเด้ถ้าตาเนี่ยอาซอได้เนี่ยหนึ่งฮัตเลคาเนี่ยคือจีระบายการคลายคลายได้หรือก่อน ให้กับซาเล็กประมาณ ไอ้กษัตริย์ใบเลอมาพัยบุญมาพัยบุญYou don't have it? ลูกสาวใช้เมียนไอ้กษัตริย์ได้หรือเปล่าลูกเทียนสมกาอนุญาตบังหายไอ้กระสาเจกระดาเนี่ยตูสะใส32คือไอ้กระสาใบเลยมาพยบุญมาพยบุญต้องเป็นอันนี้ต้องจำได้อนุญาตspecifically Mr. Witness ลูกสะใสจะไปใส่คือขยมจองไอ้ลูกเป็นดัดเมลจมวยหนึ่งไม่ต้องไปปรึกษาเราบอกเราคือเอียนจะเป็นโซนโซนปีประมาณปีโซนและประมาณปีดอลประมาณใบดอลประมวยมวยเอียนโซนโซนมาไปประมาณปีโซนปีประมาณปีดอลประมาณใบดอลประมวยมวย
Well, I'm not a good reader of Khmer, so I think. ខ្ញុំគិតថាអានឈ្មោះជាខ្មែរហ្នឹងវាមិនច្បាស់ទេប៉ុន្តែត្រង់ទំព័រខ្មែរទំព័រ61នឹងទំព័រ57 58គឺទំព័រទាំង3នេះគឺជាទំព័រដែលពាក់ព័ន្ធMr. Witness, are you able to? Look, say, look, I jumbled up to long jumbled up, man. Te, I saw this, saw look, I had to look, I had to look, I robot look, recommend. I guess I like the man, like son, son, P, from Pearl, son, from Pearl Hock Mui.ឯកសារ E3 2424មែនទេ I just gave you my call ខ្ញុំទៅតែឲ្យឯកសារនេះទៅលោកមួយច្បាប់បំបញ្ញមិញលោកប្រធានខ្ញុំសូមស្នើសុំដូចតទៅដើម្បីរៀបចំបញ្ហានេះឡើងវិញកុំឲ្យមើលទៅចំតពួរពាក់ព័ន្ធតែម្ដងប៉ុន្តែខ្ញុំគឺថាពឹងពាក់ទៅលើទីប្រឹក្សាមន្ត្រីច្បាប់របស់ខ្ញុំបើសិនជាលោកប្រធានមិនយល់ទាស់ទេគឺថាបន្ទាប់ពីសំបារាពិសាបាយថ្ងៃត្រង់ហើយយើងខ្ញុំនឹងរៀបចំបញ្ហានេះឲ្យស្រួលបួលឡើងវិញខ្ញុំសូមជួបទៅប្រធានរបស់ផ្សេងទៅចុះពេលនេះលោកសាក់សីខ្ញុំនឹងត្រឡប់មកនិយាយពីឯកសារនេះឡើងវិញតែឥឡូវនេះខ្ញុំសួរសំណួរលោកខ្លះខ្លះតកតងទៅនឹងបញ្ហាដទៃទៀតចំពោះសាកសីស្រីដែលយើងបានផ្ដល់សក្ខីកម្មនេះមានសារជាច្រើននៅក្នុងចម្លើយរបស់ខ្ញុំចង់ហានជូនឲ្យលោកសាកសីស្ដាប់សំណួរខ្ញុំគឺសួរមួយសំណួរឲ្យលោកផ្ដល់មតិយោបល់មួយចំនួនឯកសារនេះគឺ319.12ចុច32គឺត្រង់សំណួរចម្លើយលេខ56
บาไฮกิซาบักเขียวนอเปลเป็นนักมวยดิฉันเข้มส่งดอกสรองแต่มาดองคือสมดุลสู่องปีตมกสู่ตาลุกสกอลตมกดอกตอลคลุนหรือบ้านอาจารย์เข้มสกอลกอดดอกตอลจุนการกอดมอมืออามสะกอมมือเตียบใบให้สู่ทัตตาบุญจุนเมียนอาหาหกกรุกรอนเตเข้มจุกตมกสมนูบอกย่อมสรุปที่โลกสะสีแต่โลกไอ้บัญเชียบานหรือก็อัตเตธาตมกตายแต่สู้ตาปัจจุบันเมียนมโหฬารกรุกรอนได้หรือเต้ตมกตายแต่สู้โดยสตรีนิชลายจังคือถ้ากอดตายแต่สัวทามีนบายมีนโฮไปกรุบกรอนหรือเต้In your recollection, did that mean? ทำก่อจองจำระบอกโลกถ้าตมกกอดมีนกาปรุยบรอมคลายไกลจิจุนมีนเหมือนมีนหาโฮกรุบกรอนตอนนี้จิกาปรุยบรอมระบอกกอดตั้งเป็นโบมอหรือก็ยังไม่การปรวยบารมระบอกอดนี่คือกอดปรวยบารมเจียเรียงระโหดจังมองปีปรวกอดเจียกะสิกอกอดเจียเนสไรเนจังกา Do you recall any situation? โลกมีนจามทำเป็นขนมสถานเปียบนามุ้ยเนาะก็เต่าเกย์บานบังฮายประทาประชาชนมันเมียนเอาไว้หกกรุกรอนให้กัดจัดวิธีการเด้ได้เมียนเปรนะได้กิปรับกัดทาประชาชนมันเมียนเอาไว้หกกรุกรอนให้กัดเมียนจัดวิธีการลงเด้เมียนขยำจูบเมียนเปรคลาคือเมียนกัดจัดวิธีการคือโยโยอังกอปีข้างแคลงระบบกอดโยมอ้อยปีจีจนนังโยมอ้อยสะกอนนังเมียนจูบมาดองมาก้าล Thank you Mr. Witness สมอคนลกสะใสสะใสดได้เลยตรบานสู่สมนูคือสมนูมาร้อยปีสมนุมรอยมุ้ยขยมสมสู่ไอ้โลกเป็นปฏิกรรมมันจะไม่ได้สมสู่นั่งสมสู่กร้อยขมายกระหอมประกาศเจจำเนี่ยหนุ่ยชนะมาปอนปมบุญรอยจัดสปรัมที่กรงปรุงเป็นขมีมนุษย์เต้ดอมนุษย์ตระบาลกิจเบเชงปีกรงตระบาลปิจจุนจิจารันตระบาลกิจจำเรียกเต้าดำบอลดับใบตาอายโยโทขมายกระหอมบานใบใจหรือกระจัดธนาปิจจุนแต่งอ่อนนุ่ยโดยมันได้ชลายตามขยมแจมดมบงกิโยปริจุนเตียงอ้อตกดักนมดมสันมันต่อมอกกิจใจตัวตามภูมิโดยโรนูจำรอกเนียกิจใจเอาไอ้ตามภูมิเนี่ยมวยเนี่ยมวยเราโยปริจุจุนประมาณอาศัยตัวตามตุ่มภูมิเศรษฐกิจระบบภูมินุตาโลกเมียนปฏิกรรมเรื่องเมียนจบบอลอย่างไม่ถ้าตาจำลายนี่ตรมเราได้หรือก็อัดเด้จำลายนี่ตรำเตร้าวูดยูบีเอเบิลทูโลกอายมีเยอะบานเอาลำอัดบันเตจบานเตทาดอยเอารูนูจำรอกคนเนี้ยนะสมริบรับลำอัดบันเตจมั้งในแต่ทารวนเอาจำรอกเนียนั้นคือเจียจนได้จังเต้าปีพนมเพ็งเอารวนเอาตามภูมิเจียมวยไปเจียจนได้รวนเอาขนมภูมินุปอยู่หายในเวกคือจังจำรอกเนียที่หอบแต่บุญพรำจังดักปีใบครัวซาแต่บุญดับดักปีใบครัวซาจังเต้า
ประทายมันจะชดได้ใจมอปิดนมปิง Do you know if do you know or do you remember if ลูกจำท่าประชาชนแดนหมกปีติกรงพนมปิงรุ่นนู้จมรกนี่ชมวยเนี่ยภูมิว่ากรอยหมอตรบานกิเรื่องอึงได้หรือก่อนโดยสารแต่ปุกเกยหมกปีกรงพนมปิงนู้ได้หรืออ่อนเนี่ยย่อมได้จูบปฏิอาเรื่องหรืออึงน้องพังYet, Mr. Witness, there. Look, Saksai Kumin Sakai Kam Daki in the Yeta Pichichun Daprampi Misam Kutha Ke Kumin Mien Thanak Do Nyak Phum Nukte Ta Lok Yul Yang Mạch Dach Bupa Nha Ni ปัญหานั้นปัญหาเชื่อปัจเจจนมาปิ่มปิ่งนั้นกอดกัดขลุ่นก่อนจังหรืออย่างน่ะโดยขยมกัดขลุ่นขยมจังขยมเมียนไม้ปากกาบองปากกาโอนใส่ปากกามาปิ่มปิ่งยังขยมกัดตาสายเชียมขยมดับประเพลเมษาจังขยมเจตกัดจังได้แต่ปัญหาเชื่อปัจเจจนจังปิ่มปิ่งนั้นกอดกัดขลุ่นก่อนจังได้ดังอันนั้นปัญหานั้นคือมันฉบับที่ Do you know ตลกดังทามีนโกนโยบายนามุยโกนโยบายขมายกระหอมระอึงจมพวกประชาชนดับปีเมษาได้หรือเต้ตลกดังทามีนโกนโยบายแบบนี้เต้มุนขยมมันเอาสรกตรามเกาะนี่ขยมมันดังทางเมียนโยบายนั้นหรืออย่างไม่เต้แต่ขยมมันจำปีหรือเลี้ยปีแต่ขยมมันเอาสรกตรามเกาะไอ้นะหรือขณะสรกประกาศท้าประชาชนจังอ๋อคือสมาคเนี่ยเมียนเพียบสมาคเนี่ยThank you, Mr. Witness. I would like to move on to some of the local section to Jumlai Muitiet P. Saksai Rupni. Jumlai Muitiet Dal Muitiet Buon. Kunyum some an some new Jumlai Nip and never wait and take soขนงระบอบขมายกระหอมปะคือจะเนี่ยเรียบจอมกาเรียบกาตาเกเรียบจอมกาเรียบกาอย่างโดยมัดใดตาเมียนกาปิเพียสายของสนาดมอนหรือเตหรือนูสหกรหรือธนภูมิจะเนี่ยสมรัยฉลายธนคมจะเนี่ยสเซชมุบบรอสตรายเดตราเรียบกาให้บรรจุนตัวธนดมบอนจะเนี่ยสมรัยท่าตาเตราเรียบกาปอนมานกูมาดองขยมธนกรอมผมเห็นสำหรับจมพัวปัญญาในเต้เนี่ยได้สลายคเนี้ยกีปรับมายืงให้ยืงสเซชุมบัญชุนตัวดมบอนให้เนี่ยได้เหมือนพร้อมคือปรับท่าเหมือนพร้อมยืงหนึ่งโชดชุมเจ้าลสู้ยืงเมียนพอตังให้ดังท่าประชาชนผมเรียนเสร็จสไลเพียบโครงการเจริญประดิษฐ์ประปนโนเต้ปะคือจะแนะบังคับประชาชนอริยการตานิจการปฏิเดตฉลาดปะจะแนะสำไรปนตายเกเรียบจอมอ้อยประชาชนทำไมอริยการจะมวยนึงประชาชนทำไมจำนายประชาชนเราอริยการจะมวยนึงประชาชนจ้า
ยังอายในใจตาบังคอมเรียบกาบ้านปรุปะเจเนสัมไรนกนงการเรียบกาเนปรสันบาปริจุนทำไมต่อเรียบกาจมุยปริจุนจ้าหายเมนนาปะได้แสนเกหนึ่งโชดชมุเจงปรุเนกลามเมียนประวัติรุกมันหล่อสูตาการเรียบกาโดยบังคอมนี่หรือการกำหนดเรียบกาเนธนาไม่เชิมกำหนดมรณะภูมิพิษหายมรณะดมบอลรุยหายมรณะสกคมแต่มาดองหรือก็การเรียบการนี่คือธนาคมสรกเจเนสมรัยฉลาดการเรียบการนี่คือหนึ่งในธนาชมเต้คือธนาคมเจเนสเรียบจอมสมุทรจงกร้อยตาเนน่าเจเนสมรัยธาเนน่ามันเนะเรียบการจมุยหนึ่งเนน่ามันเนะทิศฉลาดจำลายมรอยดับบุญสำหรับคนไล่ระบอกขยมขยมเมื่อสเพียบกาธากลมล้อมเนี่ยนั่งนึงกลมมเนี่ยนั่งทเวกาโจก็เนี่ยให้คลักก้มเมียนกาคลโคยให้ก่อรถโดยชนะขยมเรียบจอมกาปุเกย์จมูกเนี่ยธนาภูมิเรียกาหมกคมธาชมุนี้เตาเรียบกาจมูกนึ่งชมุนี่ให้ก่อเมียนกาบ่งความได้บรรทออกเตี้ยธนาคมเรียกาตุธนาสกบรรทออกเตี้ยแต่ขยมเหมือนดังธาธนาสกเรียกาบรรทออกหรือก่อเตจิมจำนายกลายคลาระบอกเกย์เซนจิตขยมเหมือนดังเกเรียบจอมการเรียบการโดยบรรดานุเตขยมก็เมียนสมนุ่มมารอยสมนุ่มจำลายมารดับมวยได้ยังเมียนเมียนพอตาให้ดังทางเมียนมนุษย์ปรสไรจิจราอันมานปะไรสันมันพร้อมเรียบการจมวยขณีได้ทราบผู้เกี่ยวกับบรรดาบ้านจูบมกขณีไปมุนมกเตตาลุกไรดังปัญญานี้ได้หรือเตตาเมียนเรื่องใบการล้างประสันกิปะไรสันมันพร้อมเรียบการต่อตามการเรียบจอมนี่ฉลาดอันนกไลขยมอดเมียนเรื่องโดยชนะการลางเตคือทานเนี่ยต้องอ้อสักแต่สกอลคเนียปลุกกันไลอย่างบอกขยมเบียโต้ยื่นเรียบจอมการเรียบการจมูกคเนียหายสวามัยยลโปรมปนแต่บาร์ธนาเลิศเหมือนยลโปรมนุปุกเกย์กอบุ๋มหายเรียบการนุบานได้นี่คือชีสมนุจำลายเดาเว้ยเดาเว้ยปีศาจใส่รูปนี่ขยมสมสู่ตูเต้าตาลกยลสอบเตะหรือก็เหมือนยลสอบเตะจมูกหนึ่งจำลายนี่แปะปอนตันงการเรียบกาขยมยลสรอบว่าในการในคุมคลาเธอเจการในคุมคลาเธอจบไอ้โดยเฉพาะก่อนเราการในคุมก่อนนั่นก่อนเธอจังอันนั้นขยมยลสรอบDo you know? Look, đăng tế thắc nông sầm mai Campuchia, bây giờ thập tái miền cô là dô bài. Bằng khom bà rõ sạch trái, ao yô riêp ca bà chăng nâng chăn tẹ rõ bò kê. Ta lục đăng tế. Miền này giang tiết tha. Ta bụ kê trâu ca riêp chòm ở riêp ca, tụ bây kê mình dù pro mà rư có tụ bây chứ bụ kê mình dần lành cái này còn đâu. ปัญหานั้นยมมันดังฉบาเต้ปัญญาในกาบอสลายระวัสสัยรูปนี้คือฉลาดบาคือตรำเต้าก้อนอันวัดเนื้อกลายก้อนคือตรำเต้าตามนั้นไอกาบังคับบังคำไอในเกมันพร้อมโดยก้อนมันเจาะยังคือทำเมียนกาโชดชมุกมากู้นึงจังBut do you know whether there was any? Ta miền cột ca tu tâu na mùi chênh bì thân nạc cổng bùl một đòl à nhà thuộc thân nạc cổng bóng phốt. Đại bệnh trẻ thà kệ trâu bóng khom bởi chân chân ở riêng ca đại tế. Cái nhóm đó chìa mình chấm cột ca nâng lên nhóm mình đại lắm. Nhóm mình chấm.What can you tell us about? The local I just want to run some beer. I'm pay pay cock near. Rowing home same near. Can I need a big garib car near? The local me and car chong cham. Rock beep garib chong garib car. Nong of your cock near. Young my dad become with the comboy.
ระเบียบเรียบจำกามันมันเข้าพลายคือประมาณได้ระเบียบบอบเรียบจำกาคือที่ฮอถ้าปรามกูจังในประเทศประเทศคุมหรือประเทศสะก็เรียบจำสมาชิกบอกล้วนน่ะกองชาวบอกล้วนน่ะโดยฉะนั้นประเทศคุมหรือประเทศสะก็ประกาศประกาศให้ถ้าเป็นนี้เรียบจำปรามครัวซานี่เอาบานคณีเจียประใดเจียประปนยังเต้าโอไฮยังเต้าหายบานเอาสมัยคล้วนเพราะสำราญจัดล้างสำราญจัดล้างประดัญญาจัดสลายคณีตัวคณีเจียประใดประปนเตหายมาตัวปีสมัยคล้วนเพราะล้างสำราญจัดหายสมัยคล้วนใส่ก็ล้างสำราญจัดเตี้ยล้างสำราญจัดประตอประตอครุบปรามกูหายบานกรรมทีนั้นเกไปจับเต้าหายเมียนกาหกบายหกตึกไอ้เกี่ยวกับเมียนมอนเมียนไอเมียนมอนเงาเมียนบายสำล้อไอสรุปบูลเปลี่ยนน้องไอ You're talking about the ceremony ลูกนี่ยัยอันปีปีที่เรียบการลูกอันนี่ยัยปีระเบียบได้บอกรอหนึ่งสตรีเกบรอกเฮงคณีสกอลคณีโดยระเบียบไม่จะปีคมมวยตัวคมมวยตาเกย์จังสมเดียธาตาเกย์นอมกูสกอลน้อยสกอลคณีจุกในโดยระเบียบไม่เพียจรานมันเมียนฉลองคมได้มันเมียฉลองปีคุมมวยตะคุมมวยได้คือเราขนมคุมเฉมวยขณีปัตตาอาจพุ่มขอขณีได้ปีตัวกองจะลัดยุยจนหนึ่งยุยนารีเวียเถกาเฉมวยขณีการท่านเฉมวยขณีเกินขณีรอไงไอขยมเมียนเมียนการเรียบจำมวยนักางคุมเลยโบทางกรมเนี่ยบอลานทางหนำบ้อนมาสนาทางเหนือรีกองจะลัดลีโบโดยฉะนั้นเบียเขาเนี่ยได้ปีมันตีมาสนากองจะลัดลีโบเกบานเคยขณีเกเป็นจัดหนึ่งขณีหายก็ยื่นสำรักตามกาสนาหรือบ่สมัยครุ่นขางประเต้าหายบานการเรียบจำโดยยมเรียบรอปีพิธีเรียบจำจังเต้าโดยบานจูนจูนเชียบโลกเชียบมนดังไอขมิ้นเพลงพลอดอาจาไอคือขมิ้นเตอเต My last question on this สมนุจงกระบอกยมตะเลอประเทศนบอร์นิมุนเปิลชุบสมราบายทางไอตรองตาโลกโนจามหรือก่อนนึกเคยปีฮัดกานามุยไดสตรีนาเนี่ยมันเนี่ยมันจะลังอนาคตใดระบอกล้วนให้ตระบานกีบของคอมออยรีบกาได้ดิขยมเมียเคยปฏิการในห้วยดาวเลียโบทางเนี่ยบอลานทางดำบอลดำใบหมอกาจะมวยนังเนรีกองจะลัดเลียโบเรียบจำกาหอยรวนเอาจมูกเนียบวนดับไงเท้าเนรีก็ประกายประกายมันพร้อมโยกูนันกาประกายดิคางบัดเทียนคุมมันเมียนปฏิกรรมไอเต้เอาจังสันเต้าประกายรวนเอาดัดมีเนียสันเต้าหอยก็เกยคอมอบรุมเนรีก็คำอบรมคางเนรีอยู่จนก็คำอบรมคางอยู่จนตั้งเต้าทางไงกระไรเต้ารวมเนื้อมูลเนี่ยบานอย่างนั้นเมียนจังแต่เมียนมวยกู้เทียดเรียบจำจังได้สลายเคลียจังเต้าบานพายเชี่ยมาขายก็สมบัยสมบัยจังจังเต้าได้บายเคลียรอบฉน้ำดาวฉน้ำในเวียดนามโจลมากัมพูชีประเดี๋ยวรถโจลไปต่อรถต่อพรมแดนดาวพรมแดน
ต่ดาวพรุ่งนั้นก็เหาะเกท้ารัวซากอดสลับหายกอดก๊อบหนึ่งครูดกอดแต่ในโบราณได้เกี่ยโกนภาษาตะมกประเทียนกองดังจุนมันพร้อมไอ้เนี่ยนู้สมเรียบกาทำไมเตียนตอนตาเกมพร้อมไม่เกี่ยวสัวมาคางขยมเนาพนมไม่มีเลยตาตาประปนกอดเนาอดขยมชลายตาเนาโดยชนะเกสำไรจัดอ้อยขยมโยประปนนั่งตาอ้อยหายก็สำไรอ้อยอยู่ชวนนั่งมาโยวิ่งมาโยบานเต้ารวดเนาจมูกเนี้ยบานโกนบุญมุนจอบสังเครียมจมูกรถทาวิบาลปัจจุบันนี้มันเนี้ยนั่งก็รถเจ้าพระใดมาละหดจังเวียพระตะการนั่งเวียนเมียนจังนักยมชูพระตะการปีนั้นOne last follow. Sumnu chong kroy lok sa say. Lok tha lok chup tae hat ka pi nang te. Ta Mr. Nam nak nong hat ka tang pi ne. Trok ban ke dak ton lak kam ru ko chup tia nang pa nha doi sa ta khluon pa kai nang dai te. At mien te. Thank you, Mr. Williams. Sumo kun lok thien.บ่าอักุนตอนนี้เราไปสำราทายตรังให้เราไปประกาศสำราจับไปปีนี้ตัวเติร์ลโฮดอมมองมุ้ยสามสิบนาทีหรือเสี้ยนนี้ส่งมาเชิญจูบินจะไปบรรทออกันจำรากาสามนาคาคนไทยรัฐบาลตะลากาสรอมรัวพระรากลายสำราในประตูโรงจำแต่แม่สะใสหนึ่งเนี่ยจำนี้รอสะใสรูมเลยในขนมลองไปสำราทายตรังนั่งประกอบไอ้เชิญกอดรวมเตียงมีทวีประสาบกอดมากันกลายรอแถกรรมในขนมประตูสามนาคานี้ในเวลามองมุ้ยหนึ่งสามสิบนาทีหรือเสี้ยนนี้ให้ประกอบเอาอันเดียดีคงแข้งรองพลในจนจบเจ้าเครื่องสมพรแต่การประตูสำระข้างกรมซาสามนาการนี่หนึ่งประกอบไอ้รองพลก็ตลอดมุโจร่วมสามนาการในครองประตูสามนาการในวิ่งในฤษีนี่ไอ้บานมนมองมุ้ยสามตึมในตีสำระเจ้าส้มเจนกราวเจ้า